안녕하십니까. 에어컨의 모든 것 박혜성입니다. 오늘은 여기 제가 배수펌프를 교체하러 몇 번 온 현장이고 한번 영상으로도 올린 적이 있거든요. 근데 이제 배수펌프가 너무 자주 고장이 나고 이제 아예 뿜지를 못하니까 이제 교체 요청이 와가지고 교체 작업을 진행해 드렸습니다. 이제 배수펌프 교체, 이제 그 드레인 교체 요청을 진행을 하면 두 가지의 방법이 되는데, 12mm 무로스를 그대로 교체를 할 거냐, 아니면은 그냥 PVC 파이프를 깔아 가지고 배수펌프가 뿜는 힘을 줄이고 자연 배수로 나가게 할 거냐, 두 가지 차이인데, 작업은 솔직히 12mm 무로스 그냥 날려버리는 게 빠르거든요. 그게 더 수월한데, 저 같은 경우는 어차피 작업을 해야 된다 하면 PVC 작업을 해서 배수펌프 생명을 늘리고 자연 배수로 나갈 수 있게 작업을 하는 것을 권장드립니다. 다행히 이제 다만 비용 차이가 나긴 하겠지만, 에어컨은 뭐 1년만 쓰는 제품이 아니라 뭐 3, 4년 써야 되고, 고장나면 또 교체해서 써야 되고 하기 때문에, 뭐 12mm 무로스 같은 경우는 뭐 높이가 잘 맞춰 있다 하면은 계속 잘 쓸 수 있겠지만, 그게 아니라고 한다 하면 계속 손봐야 되는 제품이기도 하고, 배수펌프도 이제 고장이 나면 계속 교체해 줘야 되는 거거든요. 그래서 최대한 고장이 안 나가게끔 작업을 해놔야 추후에 비용 들어가는 문제를 줄일 수 있기 때문에, 혹시나 교체, 이제 배수펌프가 자주 고장이 난다 하시면은 드레인 12mm 무로스 그쪽도 한번 확인을 해 보시는 게 좋긴 합니다. 그래서 여기 현장 같은 경우는 제가 저번 주에 천장을 확인했는데 아예 작업 자체가 잘못되어 있긴 합니다. 그래서 일단은 드레인을 아예 새로 깔아서 물 나가는 것까지 확인하고, 지금 PVC 새로 다 깔았거든요. 어쩔 수 없이 이제 노출로 깔아서, 얘가 지하에 이렇게 뻥 뚫려 있어서 갈반으로 넣을 수는 없고, 이렇게 노출로 해서 물 빠진 것까지 확인했습니다. 이게 제가 천장을 확인했을 때 지금 잘못된 부분이 뭐냐면, 저번에도 누누이 말씀드리지만 배수펌프는 길이로 측정을 하는 게 아닌 높이로 측정을 합니다. 그렇기 때문에 지금 여기 길이로는 한 20m가 나오고 배수펌프는 12m짜리 용량 큰 게 들어갔거든요. 저희 배수펌프 용량이 4m, 6m, 8m, 12m가 있는데 12m까지 쓰면서도 안 나간 이유가, 여기가 이중 천장으로 지금 구성이 되어 있습니다. 첫 번째 천장이 있다 하면 이중 천장이 또 하나 더 있습니다. 하고 나가는 막단은 여기입니다. 이중 천장 위에인데 기존 라인이 지금 1차 천장에서 그냥 쭉 가서 마지막에 이렇게 올라갔습니다. 그렇기 때문에 여기서 뭐 잡아진 게 없고 다 밑단으로 태웠기 때문에 배수펌프가 계속 고장이 납니다. 한계가 있기 때문에, 밀어주는 게 한계가 있기 때문에. 나는 밀고 있는데 물이 계속 역으로 들어와 하니까 배수펌프가 계속 고장나는 현상이 나오거든요. 하고 영상 제일 첫 번째 사진 보시면 물을 부어도 배수펌프가 뿜질 않습니다. 지금 그건 고장이 났다는 뜻이거든요. 이것도 한번 고지를 드려야 되는 부분이고, 두 번째는 물 부었을 때 뿜지 않습니까? 정상 작동을 지금 다행히 하고 있다는 뜻이고, 지금 첫 번째 영상은 제가 작년 여름에 갈아드렸을 겁니다. 뭐 해봤자 불과 7, 8개월밖에 안 됐는데 벌써 고장났다는 뜻은 그 전부터 이제 높이가 너무 안 맞았다는 뜻이죠. 배수펌프는 바닥에서 천장 높이까지를 측정하는 것이지 실내기에서 실외기까지 거리를 측정하는 게 아닙니다. 그래서 바닥에서 천장까지가 4m다 그럼 여유있게 배수펌프 6m짜리 설치하시면 되고, 바닥에서 천장까지가 8m다 하시면은 여유있게 12m짜리 넣으시면 됩니다. 지금 그러니까 이렇게 뿜어주는 상태에서 이렇게 사선으로 이렇게 내려가야 되는데, 지금 기존에는 바닥에서 이렇게 올라와서 그냥 일직선을 쭉 가서 마지막에 이렇게 올라가 버리니까 문제가 되는 겁니다. 혹시나 이제 배수펌프 장착해서 에어컨 설치하시는 고객님이라 하신다 하면, 배수펌프가 아무리 밀어주는 힘이 있다, 가까운 거리는 그래도 상관없겠지만 먼 거리라고 했을 경우 바닥에서 올라와서 최대한 천장까지 붙은 다음에 사선으로 이렇게 실외기실로 갈 수 있게, 그러니까 천장 위에서는 자연 구배가 돼야 됩니다. 무조건 그렇게 맞춰질 수 있도록 작업이 되는지 확인하시는 게 가장 좋습니다. 그래서 저는 이제 뭐 제가 사진이나 이런 거 한번 올려드리겠지만, 처음에 12mm 무로스로 다 바닥으로 간 거를 저는 PVC로 다 교체를 하고, 천장이 높아서 뭐 천장 뚫고 이렇게 행거를 걸지 못했지만 사이드 행거로 드레인 높이를 다 맞춘 다음에 지금 다 기기자리까지 끌고 와서 티 써가지고 다 12mm 무로스를 넣어놨거든요. 그래서 방금 물 부었을 때 정상적으로 나오는 것까지 확인했고, 그래서 일단 작업은 마무리가 됐습니다. 그리고 배수펌프 첫 번째 거는 고장이 났다고 고객님한테 고지를 드려야 되고 하고, 지금 이렇게 현장 같은 지금 여기가 손해보험사 사무실인데,
이런 현장 같은 경우는 담당자가 거의 없는 경우가 많이 있습니다. 잠깐 확인하시고 가시고 나중에 오시는 경우가 많이 있는데, 비용을 받고 작업을 한 만큼 이제 누가 안 보더라도 꼼꼼히 하는 게 중요하다고 저는 생각합니다. 그래서 최대한 꼼꼼히 작업을 해 놓았고, 사진까지 꼼꼼히 찍었고, 그걸 이제 제출을 할 거거든요. 그래서 혹시나 작업하시는 기사분들이 이제 계신다 하면 꼼꼼하게 작업을 해준 것도 나쁘지 않다. 그리고 비용이 좀 더 들어가더라도, 내 몸이 좀 더 힘들더라도 12mm 무로스보다는 드레인으로 바꿔서 작업을 해주는 게 좋다고 저는 생각을 합니다. 그래서 오늘 혹시나 배수펌프가 자주 고장이 나거나 배수펌프를 뭐 계속 교체를 하거나 해도 문제가 해결이 되지 않는다 하시면은 12mm 무로스 높이도 확인해 보시고, 지금 작업이 어떻게 되어 있는 것까지 한번 확인을 해 보시는 게 좋습니다. 지금 이제 명절이 끝나고 다들 이제 긴 휴가 동안 쉬다가 오셨는데, 다들 이제 몸이 좀 처지거나 좀 힘들 수도 있습니다. 다시 이제 이번 연도 으쌰으쌰해서 다들 이제 행복하고 건강한 25년도가 됐으면 좋겠습니다. 다음에도 더 유익한 정보로 찾아뵙겠습니다. 감사합니다.